너무 힘들고 피곤해서 올려요. 저는 결혼한 지 이제 막 2달 조금 넘은 사람입니다. 저희는 6년 연애 끝에 결혼을 했습니다. 코골이가 있는 걸 연애할 때도 알았지만 더 심해졌어요. 둘 다 직장 다니고 있습니다. 남편이 너무 코골이가 심해요. 제가 오죽했으면 거실 소파에서 새우잠을 자고 있습니다. 병원에 가보는 걸 추천도 해봤고 이런저런 기계며 다 추천했지만 들어먹지를 않네요. 저는 소파에서 겨우 뜬 눈으로 자고 일어나서 출근하는데 남편은 드렁드렁 코 골면서 안방 침대에서 편하게 자고 출근합니다. 근데 맨날 일어나서 하는 소리가 잠을 잘 못 잤다고 하네요. 진짜 저 너무 코골이 때문에 힘들어요. 참고 자보려고 이어 플러그도 껴봤고 이어폰 끼고 노래도 듣고 별짓을 다 했는데 다 뚫고 들어와요. 저만 이런가요? 저만 코골이로 힘든가요? 지금도 남편은 9시까지 야근하고 들어와서 치맥 때리고 코 골면서 자고 있습니다. 저는 거실에서 고민 올리고요. 오늘도 그냥 거실 소파에서 자려고요. 그래도 신혼인데 이게 뭔지. 양압기 광고 아니에요. 양압기 브랜드도 모르고요. 저 양압기 찾아보기만 했지 사본 적이 없어요. 병원도 가본 적 한 번도 없습니다. 자작 광고 절대 아니고 그냥 고민 글이에요. 제가 힘들어서 올리는 게 왜 광고에 자작이 되는지. 그리고 체형이랑 코골이는 상관없는 것 같아요. 남편은 마른 체형인데 왜 이리 심한지. 다시 한번 말하지만 광고 자작 아니에요. 브랜드 몰라요. 브랜드명이 나왔다고 하신 댓글이 있던데 어디에 브랜드명이 있는지 저는 찾아볼 수가 없네요. 브랜드명이 댓글에 있다면 찾아보고 사보기라도 하지. 귀마개는 그냥 제일 저렴한 거 쓰는 중입니다. 너무 많은 분들이 봐주실 줄은 몰랐는데 방이 3개인 아파트인데 방 하나는 옷방, 하나는 컴퓨터와 책장 그리고 창고 겸으로 쓰는 방인데 아직 정리가 덜 돼서 엉망이라 거실에서 잤어요. 저도 직장 다니고 있어서 치울 시간이 조금 부족해서 아직 집이 엉망입니다. 병원 치료 기계 같은 거 보면서 병원 가봐라. 이것 써봐라 별의별 소리 다 했지만 그러다 자기 무슨 일 나면 어쩌냐고 싫다고 무시합니다. 제가 양심 있으면 소파에서 자라고 해서 2번 정도 자더니 어느 순간 안방으로 다시 와서 자네요. 뚱뚱한 사람 아니고 마른 비만체형인데 코골이가 심하네요. 주말에 창고방 치우고 남편한테 그 방에서 자라고 할 예정입니다. 병원 당장 보내려고요. 어떻게 지가 안방 침대에서 자요? 저희 신랑도 코 엄청 골아서 제가 도저히 잘 수가 없는 상태여서 지금은 방이 모자라서 제가 안방에서 자고 신랑이 거실에서 자는데 이사 가면 각방 쓰려고요. 진짜 심각한 거예요. 본인도 고칠 의지도 없다면. 그런데 어떻게 양심도 없이 지가 안방에서 찾아할 수가 있지.